ต่างๆ บ่อยอยู่ ทิ้งระยะไปสักหน้อยก็มีงานแหมเมาะ เรื่องนั้นเรื่องนี้ ปี้น้องตางเมืองน่าน ตางพะเยา ตางเมืองแป้ก็ โอ้ เอาไปเอามาเหมือนกับว่าตั๋วเก่าเป๋นคนลำปาง เป๋นคนเจียงใหม่ไปเหียแล้วเนาะ ฟังแต่งานบุญข่าวสารของตางนี้ไปเป๋นส่วนใหญ่ ศรัทธาญาติโยมปบปะกั๋นวันนี้ หลายท่านหลายคนก็ก่ำลังตื่นมาทำก๋านทำงาน บางพ่องก็ยังบ่ได้หลับกำเตื้อนะ เพราะว่ามีอาชีพในก๋านทำงานก๋างคืน จะได้ทำงานก๋างคืน โอ้ เตรียมข้าวของไปขายกาดเจ๊านะ ศรัทธา บางพ่องเปิ้นเป๋นแม่ก๊าขายส่ง เตรียมเก็บผักเก็บไม้ เก็บเห็ดเก็บหอย ซึ่งมันออกต๋อนเจ๊าเนาะ เก็บเห็ดเก็บหยังก็ดี แล้วทำข้าวหนมข้าวต้ม ทำกับข้าว ใส่ถุงมัดถุง เอาไปขายเป๋นปุ้นเป๋นปุ๊ก ยามเจ๊านี้แม่ก๊าตี้เปิ้นขายปลีกเปิ้นก็มาฮับเอาตี้ตลาดเจ๊า ก็จ๋ำเป๋นต้องตื่นเจ๊านะ หลายท่านหลายคนตี้อาตมาฮู้จักแล้วก็ฟังรายก๋านเฮาอยู่นี้ ส่วนใหญ่ทำงานเป๋นแม่ก๊าแม่ขาย บางพ่องก็ไปซื้อของต๋อนเจ๊า ตื่นมา แก๋มขอบแก๋มขวา เปิดวิทยุฟังไปตวย บางพ่องวิทยุจบแล้วก็พอดีได้ไปตลาด บางพ่องลักหนีไปฟังได้สักจ๋ำล่ำกำเดียว ไปตลาดปิ๊กมายังตันฟังอยู่ก็มีเนี่ย ก็แล้วแต่เนาะ บางท่านบางคนอาจจะสบายหน้อย โจคดีหน้อย บ่ได้มีอาชีพในด้านนี้ บ่จ๋ำเป๋นต้องตื่นเจ๊า มีพอกิ๋นพอใจ๊อยู่ ก็ตื่นขวายได้นะ ตื่นขวายได้ แต่ก็ลุกมาละ เจ๊ามาก็ลุกมาละ ทำนู่นทำนี่ กุ๊กกุ๊กก๊อกกั๊ก อยู่กับบ้านกับเฮือน ถ้าอยู่คนเดียวก็เยียะก๋านกุ๊กกั๊กกุ๊กกั๊กได้ แต่ถ้าอยู่กับลูกกับหลานนี่ เออ ระมัดระวังเนาะ ละอ่อนใค่หลับใค่นอน เฮาบ่ล้มต้มตั้ม มันจะลำบากเขา บางพ่องอยู่กับลูกกับหลานอาศัยว่า เออ เจ๊านี้ก็ขาบเอา ขาบเอา บ่ตื่นเตื้อ นอนอยู่ ฟังไปตวย ขาบฟังไป เออ ก็เป๋นประโยชนะ เป๋นประโยชน์กับคนตี้นอนบ่หลับ เป๋นคนตี้ตื่นเจ๊านะ คนนอนบ่หลับบางพ่อง โอ้ เวลานี้ เวลาตั้งแต่หัวค่ำมาจึงยามนี้ตี 3 ตี 2 ตี 3 นี่ ยังบ่หลับกำเตื้อนะศรัทธา เป๋นหยังบ่ฮู้อาจ๋ารย์เฮ้ย นอนบ่หลับบ่าเดี่ยวนี้นะ โอ้ อี่แม่ ก๋างวันเนาะ ก๋างวันก็หลับพ่องนา เอะ ไปหลับก๋างวัน เหีย ก๋างคืนมาตื่น ตื่นก๋างคืนนี่มันสงบเงียบสงัดเนาะศรัทธา เสียงรถเสียงลาก็บ่มี มันทำหื้อจินตนาก๋ารคนเฮา มันกึ๊ดไปนะ มโนใจ๋เนี่ย มันกึ๊ดไปเรื่องโน่นเรื่องนี้ เอาเรื่องเมินมากึ๊ด เรื่องดีก็มี เรื่องบ่ดีก็มี บางครั้งบางทีนึกไปนึกมา โอ้ ไปเจอใส่หน้าต๋าของศัตรูคู่อาฆาตตั้งแต่เมินมาละ เอามากึ๊ด เอามาตุ๊กข์ นอนกึ๊ดปิ้นไปปิ้นมานอนบ่หลับเครียด บางพ่องต้องกิ๋นยานอนหลับทุกๆ วันถึงจะหลับต๋าลง ก่อนบ่อั้นหลับบ่ได้เลยศรัทธา นั่นก็คือปัญหาของแต่ละคน เออ พอได้มีรายก๋านธรรมะบ่าเจ๊ามานี่ โอ้ บ่ได้กึ๊ดหยังอาจ๋ารย์เหย ยังใดแม่ ก็เปิดวิทยุตุ๊เจ้าอู้ติ๊กๆ อะ โอ้ ตุ๊เจ้าจัดรายก๋านก็อู้ติ๊กๆ อะกั๋นเนาะ ถ้าเงียบศรัทธา เงียบสถานีมันก็เงียบลู่ ตุ๊เจ้าก็จัดรายก๋านก็อู้ไปว่าไปต๋ามหน้าตี้เนาะ วันนี้อาตมามีหน้าตี้มานั่งหน้าไมค์นะ อู้จ๋าสื่อสารกับศรัทธาญาติโยม ส่งไปในคลื่นสีขาว ครอบครัวคลื่นสีขาวของเฮา หลายสถานีนะ หลายสถานีในยามเจ๊านี้ ตี้ฮับสัญญาณเชื่อมสัญญาณส่งไปเถิงบ้านเถิงจ๊องของศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ต้องขอบคุณเจ้าของ ผู้จัดก๋านนายสถานีวิทยุ ตลอดเถิงผู้สนับสนุนสถานี สปอนเซอร์ต่างๆ ของสถานี ตี้ได้มอบเวลา หื้อกับครูบาอาจ๋ารย์มาจัดสรรปันส่วน นำครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า พระธรรมกถึกตังหลาย มาจัดรายก๋าน ตั้งสถานีของเฮาสลับสับเปลี่ยนกั๋นไปทุกวันเนาะ อาตมาก็วันจันทร์วันอังคารก็เปลี่ยนรูปนั้นรูปนี้เข้ามา มรดกธรรมกำเมืองพ่องอะหยังพ่องศรัทธา เป๋นสาระเป๋นประโยชนะตังนั้นนะ ตื่นเจ๊ามาได้ฟังน้ำฟังธรรม อาบน้ำฟังธรรม เอ้า เจ๊านี้ก่อนจะว่าไปหลายยาวไปติ๊กๆ ก็จะปาสวดมนต์กั๋นเนาะ พ่องก็รอแฮ่จะสวดมนต์ตวย เอา สวดมนต์เจ๊าเหียกำ แล้วก็ค่อยอู้กั๋นเนาะศรัทธา มีเวลาตี้จะทำสิ่งตี้มีประโยชน์ บ่ต้องหีบต้องฟั่ง ป่อยก่อยๆ อู้ก่อยๆ จ๋ากั๋นก่อยๆ ทำไปเรื่อยๆ นะ เอาละ กราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเนาะ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วะรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิรสา นะมามิ ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์กราบพระ นบพระเจ้านะ พระเจ้ารัตนะแก้วเจ้าสามประก๋าน อันเป๋นสรณะตี้ปึ้งของเฮาเรียบร้อยแล้ว เป๋นสิริมังคละกับต๋นตั๋วของเฮา เสียงสวดมนต์ดังกึกก้องไปเถิงบ้านเถิงจองของศรัทธาสาธุชนตังหลาย ตี้เปิดเครื่องสดับฮับฟัง สาระธรรมยามเจ๊า ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ออกอากาศทุกๆ วัน 24 ชั่วโมง เดลิเวอรี่ แต่ว่าส่วนใหญ่ก็ช่วงตี้มีครูบาอาจ๋ารย์คลื่นสีขาวครอบครัวของเฮาจัด ก็จะเป๋นตั้งแต่ตี 3 ช่วงเจ๊าตี 3 เถิง 7-8 นาฬิกา แล้วก็ช่วงบ่ายประมาณ 15 นาฬิกา ไปจ๋นเถิง 22 นาฬิกา สลับสับเปลี่ยนหมุนเวียนกั๋นไป วันค่ำเนาะ ศรัทธา ถ้าสามารถมีโอกาส มีเวลาฟัง ศรัทธาได้สาระความฮู้มากมายหลายประก๋าน มีศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านอยู่ โอ้ อี่แม่ฟังวิทยุเนี่ยมีความฮู้นะ ต้านอาจ๋ารย์ได้ความฮู้นักว่ะ โอ้ ก็ถือว่าเป๋นประโยชนะ หรือว่าเป๋นประโยชน์นักหนาเนาะ แต่ก็เปิงได้อะ ศรัทธา คนรูปนั้นก็อู้เรื่องนึ่ง รูปนั้นก็อู้เรื่องนึ่ง นำเรื่องราวดีๆ มาอู้มาแบ่งปั๋นกั๋นตลอดอะ บางเตื้อก็อู้ซ้ำเรื่องเดียวกั๋นพ่อง หลายสไตล์ว่ากั๋นไป อาศัยช่องทางก๋านสื่อสารตางนี้ บางพ่องเปิ้นก็เตสน์ไปเตสน์ไปสอน เถิงงานเถิงก๋านตางบ้านตางจองศรัทธา บางพ่องเปิ้นก็ไลฟ์สดพ่องหยังพ่องนะ เปิ้นก็มีช่องทางสื่อสาร ศรัทธาติดต๋ามฮับฟัง บางพ่องบางช่วงเวลา บางพ่องตี้เปิ้นเป๋นอะหยังก็ แฟนรายก๋านตั๋วจริงของธรรมะ ช่วงใดตี้ครูบาอาจ๋ารย์เปิ้นบ่ได้จัดรายก๋าน เป๋นเพลงเป๋นหยังก็ไปเซาะผ่อตางยูทูบเอา ผ่อต้านอาจ๋ารย์ ว.วชิระเมธี ต้านอาจ๋ารย์ ปอ.ประยุทธ์ ประยุตโต หรือว่าไปฟังย้อนหลังของต้านพุทธทาสภิกขุ ต้านปัญญานันทะ ต้านอาจ๋ารย์สมภพ โอ้ หลายรูปหลายองค์ตี้เปิ้นบันทึกเสียงไว้ อัดเสียงไว้น่ะ อยู่ในยูทูบ ไปเปิดไปฟัง โอ้ ก็ได้ความฮู้แต๊กอะ ศรัทธาเนาะ ความฮู้ศรัทธานี่กว้างขวางจากก๋านตี้ได้มีโอกาสฟังน้ำฟังธรรมกั๋นทุกๆ วัน โอ้ อี่แม่ วันค่ำเลยกาฟัง มันตึงเปิดอยู่หั้นอาจ๋ารย์เฮย ว่า เยียะก๋านไปฟังไป โอ้ อันนี้อยู่ตี้ไหนตางใด บ่หันโทรมาสักเตื้อ อันนี้อยู่เบื้องหลังนะต้านอาจ๋ารย์ ว่าเป๋นพลังเงียบเนาะ เป๋นพลังเงียบ หื้อก๋ำลังใจ๋อาจ๋ารย์ทุกวันน่ะ เป๋นพลังเงียบ บ่ค่อยได้โทร โทรบ่จ้าง บ่กล้าโทรรบกวน กั๋วรบกวนสะปะสะเปด เปิ้นก็เกรงอกเกรงใจ๋เนาะ บ่อยากโทรมาหา บ่กล้าโทรมา กั๋วจะรบกวนเวล่ำเวลาว่าอั้น บ่เป๋นหยังนะศรัทธา ถ้าเปิ้นเปิดสายหื้อโทรก็โทรมาแล โทรมาอู้มาจ๋า มาบอกสักหน่อยก่ะ อยู่บ้านไหนเมืองไหน มีก๋านมีงานตี้บ้านตี้จองของต้านก็โทรมาบอกพ่อง ถ้าบ่โทรมาบอกใผจะฮู้เนาะ ถ้าบ่โทรมาอู้ใผจะได้ยินว่า โอ้ มีคนตี้หั้นตี้นี่ฟังเอี่ย บ่ต้องเกรงใจ๋เนาะ เกรงใจ๋ในสิ่งตี้ควรเกรงใจ๋ แล้วก็ควรแสดงออก กล้าแสดงออกในสิ่งตี้ควรตี้จะแสดงออก บ่ใจ้ว่า โอ้ เปิ้นว่าบ่เกรงใจ๋ บ่เกรงใจ๋เนี่ย โทรมายืมตังค์ก็บ่ได้นะ ยืมตังค์ ยืมตังค์นี่มันทำลายมิตรภาพเนาะศรัทธา เออ แปลกดีนะ ต๋อนตี้อันว่ายืมเงินยืมทอง หรือว่ามีปัญหาเรื่องนี้กำเตื้อนี่ โอ้ ขึ้นกิ๋นลงกิ๋น ไปมาหาสู่ ไปแวะมาแวะ อู้จ๋ากั๋น ทักทายกั๋นในเฟซบุ๊ก ในไลน์ตลอดแน่ พอยืมตังค์กั๋นไปแล้ว โอ้ ไว้เนื้อเชื่อใจ๋เปื้อนเฮา คบกั๋นมาเมินนาน บ่เกยรบกวน ถ้าบ่เดือดร้อนคงบ่มา เอ้า หื้อยืมไป เอาเต้าใด ตะอันนัดวันใด เอาวันนั้นแหละ ได้ก่ะ เอาหื้อไป โอ้ เถิงวันมา สีจะหายไป หายไป เฟซบุ๊กก็บ่ถามมา ไลน์ก็บ่ตั๊กมา เอาไปเอามาโทรศัพท์ไปหา ปิดโทรศัพท์ใส่พร้อม หันหน้ากั๋นหลบหน้าหลบต๋า เออ นั่นเนาะ นี่ศรัทธาญาติโยม มีหมดนะ ทุกวงก๋าน วงก๋านตุ๊เจ้าเฮานี่ก็มี วงก๋านศรัทธาญาติโยมก็นักหนา บางพ่องโจ่มหื้อฟังธรรมกุนคนตึ้มขึ้นนะ อาจ๋ารย์ อย่างใดแหมว่า ข้อยกู้หนี้ยืมสิน อาจ๋ารย์ได้ฮู้ เห็นเลย อาจ๋ารย์จะได้ฮู้ อาจ๋ารย์ก็โดนมาแล้วศรัทธานะ เนาะ เออ มีหลายสารพัดสารปันร้อยอันปันเรื่อง เป๋นเรื่องตี้ปวดหัว เออ พอมาอู้มาจ๋ากั๋น มาฟังวิทยุ มันก็เพลิดเพลินจ๋ำเริญใจ๋ไป ฟังตุ๊ลุงยองก็ม่วนไป ฟังครูบาอาจ๋ารย์ตี้เปิ้นเตสน์ทำนองปื๊นเมือง มรดกธรรมกำเมืองก็ อู้ ม่วน เปิ้นอื้อเปิ้นกาบกั๋นนิกาเนาะ ครูบาอาจ๋ารย์เฮาเก่งๆ ตึงนั้นนะ มีเก่ง มีบ่เก่งนี่บ่กี่ต๋นนะ หนึ่งในนั้นก็คืออาตมาภาพเนี่ยนะ บ่เก่งอย่างเปิ้นเต้าใดนี่นะ ถ้าเป๋นสัตว์นะ ศรัทธาเปรียบตั๋วเก่าเป๋นเป็ดนะ จะว่ายน้ำก็ได้อยู่แน่ จะบินก็ได้สักน้อย จะบินก็ได้สักน้อย บ่เก่ง จะเดินก็ได้นะ จะว่ายน้ำก็ได้ แต่ว่าบ่เก่งสักอย่างอะ ล่นก็ได้ เดินก็ได้นะ ก๋านก็ได้ หมูบก็ได้หมดอะ เป็ดตั๋วนี้นะ แต่จะหื้อบินเก่งก็บ่ใจ้นะ บ่ใจ้วิสัยของเป็ดตั๋วนี้ อันใดพอจะหยิบจับมาเป๋นข้อมูลเรื่องราวจะสนทนาธรรมอู้จ๋ากั๋นก็พอจะมีอยู่ พอจะมีอยู่ หมอกเป็ดเนี่ยค่ะ บินก็ได้ อย่างตี้ว่านั้นนะ จะบินก็ได้ จะเดินก็ได้ จะลอยน้ำก็ได้ วันนี้ปบปะกั๋นศรัทธา เอาบรรยากาศตี้สดๆ ร้อนๆ เนาะ หมาดๆ ผ่านไปเมื่อคืนตี้ผ่านมานี้ มาสนทนาอู้จ๋ากั๋นก่อน โอ้ บรรยากาศคืนตี้ผ่านมาศรัทธาญาติโยม ตะวาละ เอาตะวาเมื่อเจ๊าเลย เริ่มต้นวัน ตะวานี้ก็จัดรายก๋านตี 3 ตี 3 เถิงตี 4 เกิ่งเนาะ ศรัทธาญาติโยมหลายท่านก็คงจะติดต๋ามฮับฟังอยู่ ก็ได้มีโอกาสสื่อสารเกี่ยวกับเรื่องราวก๋านงานตี้มีขึ้นตะวาเนี้ยนะ อู้เถิงงานของพระเดชพระคุณหลวงปู่ อู้เถิงประวัติ ชีวประวัติ หรือว่าอะหยังฮะ ประวัติของหลวงปู่ ก็ชีวประวัตินั่นนะ นะ ประวัติของหลวงปู่ตี้ไปตี้มา จากคนธรรมดา คนธรรมดาสามัญ ป้อแม่ปี้น้องอยู่บ้านนอกคอกนา อยู่ในรอบเมืองลำปาง อยู่ตี้บ้านศรีหมวดเก๊า เป๋นเด็กตี้ บ่ใจ้ได้ร่ำรวยอะหยัง บ่ได้มีเงินมีทองไปฮ่ำไปเฮียนอย่างเปิ้นใค่ฮ่ำใค่เฮียน ได้มาบวชบรรพชาอุปสมบทอยู่กับวัดกับวา ได้บำเพ็ญปุญญาบารมีตั้งแต่น้อยเป๋นสามเณร ได้ขีด เขียดเขียน ได้หัดอ่าน ก ข ก ก ได้มาบวชมาฮ่ำมาเฮียนมาเรียนฮู้ตางพระพุทธศาสนา สมัยก่อนนี้ก๋านศึกษาของพระสงฆ์ค่อนข้างจะจ๋ำกัดศรัทธา บ่ได้มีมหาวิทยาลัยอย่างอี้ บ่ได้มีโรงเรียนมัธยมเต๋มไปหมดอย่างปัจจุบันนี้ ไปหาฮ่ำหาเฮียนตางโลกยากศรัทธา ไปหาเฮียนนักธรรมบาลีก็ยังยาก หลวงป้อเปิ้นโจคดี โอกาสดี ได้บวชเฮียนในสำนักตี้ครูบาอาจ๋ารย์เปิ้นสนใจ๋ใฝ่เฮียนใฝ่สอนเนาะ ตี้วัดศรีหมวดเก๊า ครูบาอาจ๋ารย์เปิ้นก็เปิดสอนนักธรรม เปิดสอนบาลี เปิดสอนอะหยังต่างๆ ทำหื้อหลวงป้อเนาะ เป๋นสามเณรน้อยได้ฮ่ำได้เฮียนหลายเรื่องหลายประก๋าน นอกจากเจ็ดต๋ำนาน 12 ต๋ำนาน อันเป๋นบทสวดตี้จะต้องฮ่ำเฮียนฮู้ ก็ได้เฮียนนักธรรม ได้เฮียนบาลี ศรัทธาญาติโยม จ๋นต่อมาเนาะ หลวงป้อก็สอบเปรียญธรรมได้ สอบนักธรรมได้ นักธรรมชั้นเอก เปรียญธรรมก็ได้เถิงเปรียญธรรมสี่ประโยค ซึ่งก็ได้ไปอยู่ในกรุงเทพมหานครเถิง 14 ปี๋ เอา บ่ใจ้ไปอยู่ง่ายๆ ศรัทธาญาติโยม เปิ้นเอาไปฝากไปฝัง บ่มีวัดจะอยู่ ก็เหมือนสมัยยุคตี้อาตมาไปขออยู่ตี้กรุงเทพฯ ศรัทธา มันวัดในกรุงเทพฯ มันตึงเต๋มเหียกู้วัดนะ กุฏิตี้พักนี่มันบ่มีอะ ศรัทธา บางตี้บางแห่งนี่บ่มีกุฏิอยู่นะ อยู่ตางนี้ได้ก่อศาลาห้องเก็บของหยังเนี่ย ถ้ามีกุฏิว่างวันหน้าก็ขยับขยายเนี่ย ศรัทธา มีเป๋นอย่างอี้นะ หลวงป้อก็เจอเหตุก๋ารณ์อย่างอี้ ขนาดครูบาอาจ๋ารย์ตี้ปาไปฝากฝัง เป๋นเถิงเจ้าคณะจังหวัดนะ เป๋นพระ ถือว่าเป๋นพระเถระผู้ใหญ่ในจังหวัด ปาไปฝากในวัดใหญ่ๆ วัดดังๆ ในกรุงเทพฯ ไล่ไปวัดนั้นก็บ่ว่าง วัดนี้ก็บ่ว่าง บ่มีตี้ว่างเลย ซึ่งก็บ่ว่างจริงๆ นั่นแหละ ศรัทธาญาติโยม ต่อมาก็ได้ไปอาศัยอยู่วัดวัดนึ่ง ซึ่งเปิ้นก็ยังบ่ฮับเตื้อ หื้อไปอยู่ชั่วคราว หื้อไป เพราะไปอยู่เปาะเปิ้นอยู่น่ะ บ่มีกุฏิตี้พักเป๋นส่วนตั๋วอะหยัง เอาไปเอามาคำลบสุดท้ายก็มีตี้ว่าง ห้องพักห้องว่างอยู่ตี้วัดโพธิ์ วัดโพธิ์ วัดพระเชตุพนวิมลมังคลารามเนี่ย วัดโพธิ์ท่าเตียนเนี่ย ศรัทธา หลวงป้อก็ไปอยู่ตี้หั้น ได้ไปจ๋ำพรรษา ได้ไปฮ่ำไปเฮียน ในตี้อยู่ตี้กรุงเทพฯ ตึงเปรียญธรรม แล้วก็ตึงวิชาก๋านตางโลกนะ ปริญญา ขั้นปริญญา ก็ได้ไปจบตี้หั้นน่ะ ศรัทธาญาติโยม ตี้วัดโพธิ์ จึงทำหื้อหลวงป้อก็ถือว่าเป๋นศิษย์วัดโพธิ์นะ ศรัทธา แต่ว่าตี้ผ่านมาครูบาอาจ๋ารย์วัดโพธิ์ ตางวัดโพธิ์ หลวงป้อต้านเจ้าคุณเนาะ ได้หื้อตั๋วแตนมามอบเงิน มอบเงินจ้วยในงานพระราชทานเพลิงศพของหลวงปู่เป๋นหลัก 100,000 นะ 100,000 แสนกว่าบาทนะ จ๋ำบ่ได้ว่าแสนเต้าใด ศรัทธาญาติโยม ก็ในฐานะหลวงป้อเกยไปจ้วยพัฒนาอยู่ตี้วัดแห่งนั้น ทำหื้อ เอาจื้อเสียงของวัดมาทำหื้อเจริญ เจริญใจ๋ของศรัทธาญาติโยม โอ้ หลวงป้อเป๋นศิษย์วัดโพธิ์โลย เนาะ ไปเป๋นเถิงเจ้าคณะจังหวัด เป๋นตี้ปรึกษาเจ้าคณะภาค จากก๋านตี้ได้ไปฮ่ำได้เฮียนตี้หั้น หลวงป้อได้กล่าวเสมอ เวลาได้นั่งอู้นั่งจ๋า เวลาอู้เถิงวัดโพธิ์ โอ้ หลวงป้อก็ยกมือสาตลอด ศรัทธา โอ้ ถ้ามีวัดโพธิ์นี่ก็มีหลวงป้อนะ มีวัดโพธิ์จึงมีหลวงป้อ ต้านอู้เถิงเรื่องความฮู้เนาะ ความฮู้ตี้ไปได้จากแห่ง สถานตี้หรือว่าวัดวาอารามแห่งนั้น ได้บ่มเพาะในเรื่องของความเป๋นผู้มีระเบียบ ความเป๋นผู้ตี้ใฝ่ในก๋านศึกษา ได้มีครูบาอาจ๋ารย์ในสมัยนั้นอบรมบ่มเพาะหื้อหลวงป้อได้เป๋นผู้ตี้มาเป๋นพระสงฆ์ตี้เป๋นนักบริหารมาพัฒนาจังหวัดลำปางของเฮา จบปริญญาตรีจากอันกรุงเทพฯ แล้วเปิ้นส่งมาฝึกงานตี้ลำปาง 1 ปี๋ ใจ๋อยากจะกลับไปเฮียนปริญญาโท แต่เมื่อกลับมาลำปางแล้ว ยากนักหนาตี้จะป่อยคนมีก๋านศึกษา มีคนมีความฮู้ปิ๊กไปกรุงเทพฯ แหม เปิ้นก็ยึดหลวงป้อไว้โดยก๋านมอบต๋ำแหน่งหื้อเป๋นเจ้าอาวาสวัดศรีหมวดเก๊าก่อนเนาะ ต่อมาก็ได้สอนเป๋นครูบาอาจ๋ารย์ สอนตี้วัดโรงเรียนวิสุทธิวิทยากร หรือว่าวัดบุญญาวาสวิหารปัจจุบันเนี้ย บ่าก่อนจื้อโรงเรียนวิสุทธิวิทยากร โรงเรียนตี้สงเคราะห์เนาะ พระภิกษุสงฆ์องค์สามเณรได้มาฮ่ำมาเฮียนระดับมัธยมตี้หั้น ศรัทธา หลวงป้อก็มาสอนตี้หั้น ก็ทำหื้อมีความสนิทคุ้นเคยกับครูบาอาจ๋ารย์ตี้วัดบุญญาวาสวิหาร ต่อมาก็ได้มาเป๋นผู้ช่วยเจ้าอาวาส เป๋นรองเจ้าอาวาสอยู่ตี้วัดบุญญาวาสวิหาร จ๋นต่อมาก็ได้รับแต่งตั้งเป๋นเจ้าอาวาสวัดบุญญาวาสวิหารในตี้สุด แล้วก็เป๋นวัดสุดท้ายตี้หลวงปู่ได้อยู่พัฒนาจ๋นอายุได้ 94 ปี๋ เถิงแก่ก๋านมรณกรรมจ๋ำจากศรัทธาญาติโยมลูกศิษย์ลูกหาไป ในวัย 74 พรรษา 94 ปี๋ ศรัทธา ก็เป๋นพรรษายุก๋าล เป๋นอายุก๋าลตี้เมินนาน เป๋นผู้ตี้มีบุญ สิ่งนึ่งตี้อาตมาได้สัมผัสกับหลวงปู่ คือเป๋นผู้ตี้มีความจ๋ำตี้แม่นยำ สั่งอะหยังนี่จ๋ำแม่นนักหนา ศรัทธาไปจุเปิ้นบ่ได้ละ เปิ้นจะจ๋ำได้แม่นมาก เวลาสั่งอะหยังกา ถ้าบ่ทำนี่ทวงถามแล้วก็ โอ้ ดีบ่ดีนี่โดนด่าเลยนะ ว่าจะเยียะหื้อวันนั้นวันนี้แล้วบ่เยียะอี้นะ ศรัทธาโดนแน่นะ หลวงปู่จะเป๋นคนตี้จ๋ำแม่น แล้วก็โดยเฉพาะเรื่องราวต่างๆ เนี่ย ตังน้ำตังธรรมนี่ ศรัทธา ข้ออรรถข้อธรรมตี้เกยศึกษาวิเคราะห์วิจัยมา หลวงปู่ก็แม่นยำ เตสน์ธรรม เตสน์นี่ โอ้ บ่ต้องผ่อหนังสือเลย จ๋ำได้หมดเนาะ เนื้อหาในธรรมต่างๆ ในอรรถในธรรม เป๋นผู้ตี้มีความเชี่ยวชาญ มีความชำนาญ เป๋นพระธรรมกถึกผู้เปี่ยมด้วยเมตตากับลูกศิษย์ลูกหา สานุศิษย์ต่างๆ เป๋นเหตุหื้อ โอ้ ตะวานี้บรรยากาศตั้งแต่เจ๊านะ ศรัทธา ตี้วิทยาลัยสงฆ์นครลำปาง คลาคล่ำไปโดยคนสาธุชนตังหลาย ตี้ไปร่วมก๋านร่วมงาน อาตมาภาพได้ต้อนฮับขับสู้ดูแลครูบาอาจ๋ารย์ตี้มาจากตังเวียงป่าเป้า คณะของเปิ้น มาแวะนะ หลวงปู่พระครูปฏิภาณธรรมทิน ได้มาแวะฉันภัตตาหารเจ๊าเนาะ ตี้วัดบรรพตสถิตตี้นี่ ก็เลยได้ออกจากวัดบรรพตสถิตไปจ๊าสักหน่อย หลวงปู่เปิ้นมาเถิงนี่ประมาณ 8 นาฬิกา 8 โมงป๋าย เกือบจะ 9 โมงเนาะ ก็ได้เตรียมอาหาร ภัตตาหาร เตรียมอาหารหื้อกับศรัทธาญาติโยมตวย ครูบาอาจ๋ารย์ตวย หลวงป้อติดต๋ามมาโดยตุ๊ปี้ออยนะ มาเป๋นพระติดต๋ามหลวงปู่มา ก็มาพักฉันกั๋นตี้วัดบรรพตสถิตเรียบร้อย ก็ปากั๋นเดินตางไปตี้วิทยาลัยสงฆ์นครลำปาง ไปเถิงประมาณ 9 โมงป๋าย 10 โมง ศรัทธา โอ้ คนเปิ้นมากั๋นแน่นหนา ละตี้จอดรถประจ๋ำมีละ ลงรถไปคนนั้นเอิ้นใส่ คนนี้เอิ้นใส่ ท่านอาจ๋ารย์จะได้มาบ่าเดี่ยว ใจ๋นี่ไปเถิงปู๊นตั้งแต่ 6 โมงอะเนาะ ศรัทธา ใจ๋นี่อยากจะไปอยู่ตี้วิทยาลัยสงฆ์ตั้งแต่ 6-7 นาฬิกา แต่ก็ยังว่านั้นเนาะ ครูบาอาจ๋ารย์มา โอ้ สวะเปิ้นละนี่ หลวงปู่ฉันเต๊อะเนาะ ผมจะไปวิทยาลัยสงฆ์ละ มันก็บ่ดีเนาะ ศรัทธา อยู่ต้อนฮับหลวงปู่เรียบร้อยก็ไปพร้อมกั๋น ไปก็เถิงปู๊น 10 โมง 10 โมงป๋าย พิธีเปิ้นเริ่มละ ได้ยินเสียงตุ๊เจ้าสวดเวิ้ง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 ละ ปาหลวงปู่ไป หลวงปู่ไป ไปเซาะหาตี้นั่งสำหรับพระเดชพระคุณหลวงปู่ เปิ้นมี เปิ้นเป๋นต๋นนิมนต์ลอ มีรายจื้อ ฮับสังเค็ดนะ ฮับสัง ไปเป๋นสงฆ์พิธี ปาหลวงปู่ไปนั่งไปหยังเรียบร้อยก็ออกมาตังนอกมาดู เยี่ยมศรัทธาญาติโยม โอ้ ศรัทธา ไปหันคนนั้นกวัก ไปหันคนนั้นกวัก เอากำเดียวครูบาอาจ๋ารย์ฮ้อง ปะเวิดปะเวิดเนาะ เดี๋ยวก่อนเน่อแม่ เดี๋ยวจะมาหา โยมแม่ครูอารีพันธ์ ศรีวิริยะใหม่ โทรหาตั้งแต่อาตมายังบ่ได้ไปกำเตื้อ ไปเถิงปู๊นปบปะเปิ้นแล้ว โอ้ จะนั่งอู้นั่งจ๋า โอ้ หลวงปู่ก่ำลังเซาะหาตี้นั่งตังใน ประลำพิธีตังใน ก็ต้องเข้าไปดูแลเปิ้นก่อน ปิ๊กออกมา กว่าจะเถิงแม่ครูอารีพันธ์ คนนั้นเยื่องกำ คนนี้เยื่องกำ คนนั้นล่นมาหา คนนี้ล่นมาหา โอ้ ศรัทธาคลื่นสีขาว ตังลำปาง ตังเจียงใหม่ ก็ไปหากั๋นเนาะ ก็เลยก๋ายเป๋น ตะวานี้เป๋น บ้านเฮาเปิ้นว่าปะเวิดปะเวิด อันนั้นไป จะไปหั้นไปบ่เถิงเสียกำ ปิ๊กมาจะไป เพื่อไปขับข้วยนะ ปะญาติโยมจากตังเจียงใหม่หลายท่านตวยกั๋น น้องสาวมาจากแม่แตงอีหล้า บ่ได้อู้กั๋นดีสักกำ ถ้ามันบ่เข้าไปหาก็คงบ่ฮู้ว่าน้องไป โยมน้องพนิตา พรหมมินทร์ กับลูกหลานเปิ้นปากั๋นไป บ่ฮู้ว่าเปิ้นอยู่เถิงกี่โมงกี่ยาม ได้กิ๋นข้าวกิ๋นน้ำก็บ่ได้กิ๋น หัวตึงบ่ได้ต้อนฮับกั๋น ศรัทธา เปิ้นก็ไปปาคณะปาครอบครัวไป ไปกราบสรีระสังขารของหลวงปู่ ได้ไปปู๋จาผ้าไตร ไปปู๋จาฟืนกั๋นเนาะ บรรยากาศต๋อนเจ๊าก็คลาคล่ำไปด้วยผู้คนนะ ทยอยมากั๋นเรื่อยๆ ศรัทธา ตี้นั่งต๋ามปะลำผำเต็นท์ตังใน สถานที่ประกอบพิธีหอประชุมวิทยาลัยสงฆ์นครลำปางเต็มไปด้วยพระสงฆ์ แล้วก็ศรัทธาสาธุชนสีขาวเปียก ศรัทธา ตังนอก ตี้ซุ้มปะลำพิธีตังนอกก็เต็ม ลานตี้มันมีฮ่มมีเงาไหน เอาเก้าอี้ไปตั้งไปนั่งกั๋น บางพ่องเอาสาดเอาเสื่อมาปูนั่งต๋ามปื้นต้นไม้ ศรัทธา ฟังกั๋นไป กิ๋นกั๋นไป โรงทานมีก็เอามากิ๋นมาฟังกั๋นไป อยู่ในเหตุก๋ารณ์ อยู่ในพิธีตวยกั๋น พิธีเริ่มตั้งแต่ต๋อนเจ๊า 10 โมงไปจ๋นเถิงฮอด 3 โมง ศรัทธาญาติโยม จ๋นกว่าพิธีตี้เป๋นตางก๋านจะสำเร็จเสร็จสิ้นลงไป โอ้ คนก็อยู่กั๋นอย่างบ่ท้อถอย บ่ย่อท้อ เสร็จพิธีเป๋นตางก๋านเรียบร้อยเนาะ ตังมีก๋านพระราชทานเพลิงศพ แบบเปิ้นเรียกว่าแบบจำลองเนาะ แบบจำลองต๋ามฮีตของพิธีพระราชทานเพลิงศพนะ ศรัทธา มีข้าราชก๋านชั้นผู้ใหญ่มาทำหน้าตี้นำไฟพระราชทานมาเหีย เอามาวางดอกไม้จันทน์เหียก็จบนะ สำหรับพิธีเปิ้น ศรัทธาอี่ป้ออี่แม่ตังหลาย ต่อจากนั้นบางพ่องก็พักไปกลับบ้านกลับช่อง ไปสงอาบน้ำ ไปสงน้ำกั๋น โอ้ อาตมาทีแรกว่า เอ๊ะ เหลือเวลาแหมประมาณ 2 ชั่วโมง ปิ๊กไปวัดบรรพตดีก้า ไปอาบน้ำอาบท่า ไปดูแลหมาแมวก่อน ปาครูบาอาจ๋ารย์ไปแวะวัดก่อนนะ ต้านอาจ๋ารย์ ครูบาอาจ๋ารย์มาจากตางวังเหนือ ต้านอาจ๋ารย์พระครูธีรพงศ์พิสิทธิ์นะ รองเจ้าคณะอำเภอวังเหนือ ต้านอาจ๋ารย์ปัญญาพนารักษ์ ต้านอาจ๋ารย์มหาถนอมนะ ว่าจะปาเปิ้นมา โอ้ เตรียมรถเตรียมหยังเรียบร้อย เอาครัวขึ้นรถเรียบร้อย จะปาเปิ้นมา โอ้ ศรัทธาญาติโยม คนนั้นก็ฮ้องหา คนนี้ก็ฮ้องหา เปิ้นก่ำลังมากั๋น นั่น เปิ้นบ่ได้มาต๋อนเจ๊า เปิ้นมาต๋อนค่ำต๋อนแลง บ่ได้ไปไหนสักกำแหม ก็อยู่ต่อ อยู่ต่อหั้นจ๋นเถิงปู๊น ศรัทธา ก็ยาวมาประกอบพิธีในช่วงภาคของกลางค่ำกลางคืน จ๋นเถิงพิธีประชุมเพลิงสรีระสังขารของหลวงปู่เป๋นตี้เรียบร้อย เถิงจะได้กลับมา อ้อ อันนั้นก็คือภาระธุระตี้ได้ทำตะวาศรัทธา กลับมาเถิงก็ โอ้ ปอจะเที่ยงคืนละ โอ้ รถนั้นติดนี่กา อาศัยปิ๊กย้อนมาตังหลัง ออกตังหลัง มจร ศรัทธา ออกมาตังแม่ทะเพ่นะ ออกมาตังแม่ทะเพ่ กว่าจะสดออกมาได้ ปะโธ่ ศรัทธาปี้น้องตังหลาย เนาะ หนต๋าหนตาง ถ้าบ่ฮู้ตางตี้อันลัดออกมาตังหลังนี่ก็ลำบากนักแกเนาะ อาตมานี่ก็มาโดยสิริอิเตอร์นะ จะถ้าถามว่าฮู้ตางแต๊ก็อาศัย Google Map มาเอา บางพ่องเปิ้นไปออกตางถนนซุปเปอร์เนี่ย โอ้ ติดกั๋นเป๋นแถวยาวเลยศรัทธา รถตึงตังขึ้นตึงล่องนะ มันเป๋นถนนซุปเปอร์เนาะ จะข้ามตางจะยูเทิร์นหยังก็ยาก รถติดกั๋นยาวเหยียด ก็กึ๊ดว่าบางท่านบางคนตี้บ่ฮู้ตางออกตางหลังนั่นนะ คงจะปู๊นอะ เที่ยงคืนตี๋ 1 ปู๊นอะ กว่ารถมันจะเบา บรรเทาเบาบางลง ปริมาณรถเยอะ ปริมาณคนก็เยอะศรัทธา นั่นก็คือเป๋นบุญญาบารมีของหลวงปู่พระราชธรรมาลังก๋านนั่นเองเนาะ ศรัทธาปี้น้องตังหลาย บารมีของหลวงปู่หันแล้วขนลุกศรัทธา เออ เฮาก็กึ๊ดว่าพระภิกษุสงฆ์องค์นึ่ง บวชในพุทธศาสนา ก็บ่ได้กึ๊ดหวังว่าจะวันนึ่งเนาะ จะขึ้นมาเป๋นเจ้าคณะปกครอง ได้ฮับก๋านยอมฮับเถิงขนาดได้เป๋นตี้ปรึกษาเจ้าคณะภาค 6 แต่บ่แปลกใจ๋นะ ตี้หลวงปู่ได้ฮับความไว้วางใจ๋ เพราะเป๋นพระสงฆ์ตี้เปี่ยมไปด้วยความฮู้ด้านต่างๆ จริง จึงได้มาอยู่ตรงนั้นได้ ศรัทธาญาติโยม ก็ต้องขอขอบคุณนะ ในนามของสานุศิษย์ ศิษยานุศิษย์ตี้ได้ฮับมอบหมายในเรื่องของก๋านประชาสัมพันธ์ข่าวสารงานบุญของหลวงปู่ ได้เป๋นกระบอกเสียงมาโดยตลอดตั้งแต่นี้ไป ก็คงจะเงียบเสียงในเรื่องของงานพระราชทานเพลิงศพของพระเดชพระคุณหลวงปู่พระราชธรรมาลังก๋าน เอาไว้เพียงเท่านี้ มีกิจกรรมกิจก๋านงานอื่นตี้จะต้องดำเนินก๋านต่อไป ก็จะอู้เรื่องงานอื่นๆ ต่อไป มีรายก๋านรายงานตี้ต้องประชาสัมพันธ์แจ้งบอกหื้อศรัทธาญาติโยมได้เข้าใจ๋ เอาละเนาะ ขอบคุณ ขอบคุณ อนุโมทนาบุญกับทุกท่านทุกคน ก็จะเปิดสาย ก่อนจะขอพักสัก 3-4-5 นาทีนะ 0808844173 ใผมาพ่องเน่อ ตะวาแล้วตื่นแล้วกะ ตื่นเจ๊าแล้ว วันนี้ โทรมาบอกมากล่าวกั๋น บางพ่องเปิ้นอยู่ไก๋เนาะ มาในช่วงก๋างวันแล้ว ก๋างคืนก็บ่ได้มาสักกำ เป๋นตี้น่าเสียดาย ก๋างคืนม่วนจะต๋าย ตึงตัง ตึงตัง ต้มยั่ว ต้มยั่วนะ ศรัทธาบ่ได้มา แต่มาเอาบุญต๋อนก๋างวันแล้วก็โอเคละนะ เอ้า เปิดสายแล้ว 0808844173 เน่อ ศรัทธาญาติโยม 0808844173 อยู่ตี้ไหนตังใดก็ดี ตังเจียงใหม่ ตังเจียงฮาย พะเยา แป้ น่าน ลำปาง ลำปูน นะ ใผฟังอยู่ขณะนี้ โทรมาแจ้งผลก๋านฮับฟัง ถ้าดับปิงนี้จะผิดสังเกต ถ้าดับปิงแสดงว่าสัญญาณบ่ได้ฮับไป บ่ได้เปิดอันผ่ออันเวลาเข้ารายก๋านปกติต้องเช็ค แต่ว่าตื่นเจ๊ามานี่ศรัทธาเวลามันจับอะ ตั้งเครื่องตั้งนู่นตั้งนี่ ทำนู่นทำนี่ โอ้ บ่ได้เปิดฟังอันตี้ครูบาอาจ๋ารย์เปิ้นเชื่อมสัญญาณ ลิงก์สัญญาณไป เชื่อมไปก็จา ลิงก์ไปก็จา อย่างอี้นะ อ้าว ก็จะเช็คฟังจากศรัทธานั่นน่ะ 0808844173 ถ้ายังฟังอยู่เนาะ โทรมาเนาะ โทรมาแจ้ง โทรมาบอกเนาะ ถ้ามีใผโทรเตื้อก็จะเอาอันข่าวสารงานบุญ แม่ปอยปัญญา บ้านดอนชัย นักเรียนผู้สูงอายุ อปต. เวียงทำบุญธรรมาสน์ เพิ่มมาอีก 500 บาท 500 บาท แล้วใผมา โอ้ นี่แหมเนาะ ต๋อนนี้นะ แม่จงดีสรุปว่า มีนา 1 มีนา 2567 เจ้าภาพร่วมแท่นธรรมาสน์ แม่ปอยปัญญาใจ 500 บาท แม่วิไลแก้วคำมูล 200 บาท แม่อำไพสิริมิตรกุล 200 บาท รวมกั๋นกับของเก่าตี้เปิ้น ตี้ประกาศไปแล้วเป๋น 11,120 บาท นิสาโยมแม่จงดีเปิ้นละเอียด ศรัทธาเปิ้นจะแจ้งบอกอย่างอี้ตลอด อัน เจริญปอนโยมแม่ ไหว้สาเจ้า ไหว้สา วิทยุมันจะดังหน่อยครับ โอ้ บ่ดังแหละ แสดงว่าอันเงียบไปเนาะ มาล่างตังเจียงใหม่ก็เงียบก้านี่ ดับปิ้งเย็นว้อยนี่ ถ้าเงียบก็ดีเหมือนกั๋น ก็จะได้พักผ่อน เออ อิดเหมือนกั๋น เออ อ่ะ เดี๋ยวขอ จะ อ่ะ ขอเช็คกำเน่อแม่เน่อ เออ ถ้าเจียงใหม่เปิ้นบ่ได้ฮับสัญญาณก็จะ เออ ปอละ จ้า สาธุ สาธุ เอา ขอเช็คเสียงตังเจียงใหม่กำ การที่เราจัดงานศพ เพื่อเป็นประเพณีคือการทำตามบรรพบุรุษสืบเนื่องมาคือการ เออ อ่ะ ตังเจียงใหม่บ่ได้ลิงก์สัญญาณ เดี๋ยวก่อนนะ ดูก่อน ร่างของตั๋วเก่ามันบ่ออก ไปสดต้นสายบ่ได้ ต้องเช็คของตั๋วเก่าก่อน เออ ตั๋วเก่า เอ้า ทำไมบ่ออกไปอ่ะ ฮะ เออ จัดรายก๋านอย่างใด บ่ได้เช็คผ่อ ออกแต่ตังไลฟ์สดเนาะ ศรัทธาเนาะ ตังนั้นมันบ่ออกอะ ตังนั้น ตังลิงก์มันบ่ออกไปอะ เออ บ่ได้เช็คตะกี้ อ่ะ ก็ถือว่าแล้วไปละ จบไปละ นี้ก็มีญาติโยมได้ไปร่วมธุดงค์กรรมฐาน ปักกลดที่ป่าช้าหน้าวัดเขาแตงอ่อน ซึ่งเป็นป่าช้าจีน มีเนื้อที่หลาย นับๆ ว่าเป็นร้อยไร่ แล้วก็มีหลุมฝังศพแบบฮวงซุย หลาย นับคงจะเป็นพันๆ แล้วพวกคณะเราก็ไปกันสองคันรถ แต่ว่าเป็นคันรถเล็กคันหนึ่ง แล้วคันใหญ่บัสคันหนึ่ง ก็จุกันประมาณ 100 กว่าคน ตอนนี้เราก็จะได้